కాకినాడ జిల్లా పెదపూడి మండలం గొల్లల మామిడాడ శ్రీ మణికంఠ స్వామి దేవస్థానంలో కొలువై ఉన్న జగన్మాత కనకదుర్గ అమ్మవారి శరన్నవరాత్రులలో 7వ రోజు మహాచండిగా దుర్గమ్మవారు అలంకరణలో భక్తులకు దర్శనమిచ్చారు. తెల్లవారుజామున అమ్మవారికి విశేష గాజుల అలంకరణ అనంతరం ప్రత్యేక పూజలు ప్రధాన అర్చకులు మోహిత్ శుక్లా ఆధ్వర్యంలో జరిగాయి. వందలాది మంది భక్తులు భవానీ మాలదారులు వారాహి మాలదారులు అమ్మవారిని దర్శించి తరించారు. కార్యక్రమంలో మణికంఠ ఆలయ అభివృద్ధి కమిటీ చైర్మన్ సత్తి భగవాన్ రెడ్డి, ద్వారంపూడి బాల వెంకట సత్యనారాయణ రెడ్డి, గురుస్వామి లైన్ డిఆర్కే రెడ్డి, మోహన్ రెడ్డి, కొండారెడ్డి, యువరాజారెడ్డి, డివి కృష్ణారెడ్డి, టీవీ కృష్ణారెడ్డి, గురువురాజు, భవానీ మాలదారులు భక్తులు పాల్గొన్నారు. नैवेद्यम्